乾為天，坤為地，震為雷，宣為風，坎為水，離為火，艮為山，兌為澤。學識奇門遁，來人唔使問，應承我由而家開始將碌手機嘅時間用嚟同我哋一齊學習奇門遁甲，只需要5日就可以帶你了解奇門遁甲嘅精髓。第一日教你奇門起源，運用符號象意解讀；第二日教你奇門單功實操；第3日教你12長生，認知自我格局；第4日教你奇門8大秘法；第5日教你奇門實戰案例詳解。奇門遁甲傳承人親自授課，全程大白話教學，再加現實案例相結合，唔怕聽唔明學唔識，仲送你過百個奇門高效實操技巧，同埋過千個易經知識點。快啲點擊下邊嘅連結領取課程啦！